హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఆర్ఎస్పి తెలుగు యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మనం అయితే కటికి వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్తున్నాం. ఇది అరకు వ్యాలీలోని కటికి అనే గ్రామానికి దగ్గరగా ఉంటుందన్నమాట. కటికి వాటర్ ఫాల్స్ ఎంత దూరం, అదే మనం ఎలా వెళ్ళాలనేది ఈ వీడియోలో అయితే తెలుసుకుందాం. అక్కడ ఉండే లొకేషన్స్ కూడా ఈ వీడియోలో అయితే పూర్తిగా ఉంటాయి. కటికి వాటర్ ఫాల్స్ దగ్గరికి అయితే మన ఓన్ వెహికల్స్ని వెళ్ళనివ్వరు అనమాట. కటికి వాటర్ ఫాల్స్ వాళ్ళు వెహికల్స్ అయితే అక్కడికి వెళ్ళనివ్వరు, కాబట్టి మనం వెహికల్స్ని బుక్ చేసుకుని అక్కడికి అయితే వెళ్ళాలి. ఇది వెహికల్స్ ఉన్న ప్రదేశం. 5 minutes later. వాటర్ ఫాల్స్ కొండ మీదకి చేరుకోవడానికి వెహికల్స్ని వాళ్ళైతే బుక్ చేసుకున్నాము. వాళ్ళైతే మమ్మల్ని సగం దూరం తీసుకొచ్చారు. ఇక్కడ నుంచి అయితే వెహికల్స్ ఏమి వెళ్ళవంట. మిగతాదంతా 1.5 కిలోమీటర్ నడుచుకుని వెళ్ళాలంట. కటికి వాటర్ ఫాల్స్కి వెళ్ళే రూట్లోనే ఒక ట్రాక్ అయితే ఉందన్నమాట. ఇది అరకు ట్రైన్ జర్నీకి సంబంధించిన ట్రాక్ అనుకుంటున్నాను. ఇక్కడ కటికి వాటర్ ఫాల్స్ ఇంకా ఎంత దూరం ఉందనేది ఇక్కడ బోర్డు అయితే పెట్టారు. ఈ పక్కనే చికెన్ బొంగులు కూడా అమ్ముతున్నారు, అలాగే చిన్న షాప్స్ కూడా ఉన్నాయి. ఈ వాటర్ ఫాల్స్ జర్నీ అయితే చాలా దారుణంగా ఉంది. ఎందుకంటే చిన్నపిల్లలతో అయితే అసలు రాకూడదు అనమాట. కొండ ఎత్తు అలాగే పల్లాల కింద ఉన్నదనమాట. చిన్నపిల్లలు అలాగే పెద్దవాళ్ళతో అయితే అసలు ఈ జర్నీ అయితే చేయకూడదు. మాకు తెలియదు కాబట్టి అందరినీ తీసుకొస్తాం. ఏదో అంటే డైరెక్ట్గా వాటర్ ఫాల్స్ దగ్గరికి ఇది జర్నీ వాళ్ళు తీసుకెళ్తారని అయితే తీసుకొచ్చాం. కాకపోతే వాళ్ళు ఏం చెప్పారంటే సగం దూరం వరకే తీసుకెళ్తామని చెప్పారనమాట. దానికి కూడా మాకు ఒక్క వెహికల్కి 1500 అయితే తీసుకున్నారు. చాలా దారుణంగా అమౌంట్ అయితే ఛార్జ్ చేశారు మా దగ్గర. కటికి వాటర్ ఫాల్స్ చాలా బాగుంటుందని వచ్చాం. కాకపోతే ఒక్కొక్క వెహికల్కి 1500 తీసుకున్నారు. అది సగం దూరమే తీసుకొచ్చారు. ఇంకా 1.5 కిలోమీటర్ నడుచుకుని వెళ్ళాలి. సరే, ఇక్కడితో అయితే ఈ వీడియో ఆపేద్దాం. అండ్ వాటర్ ఫాల్స్ డైరెక్ట్గా చూద్దాం. రోడ్డు ఏమో అసలు ఏం బాగాలేదు, చూడండి అంతా మట్టి రోడ్డు. నెక్స్ట్ డైరెక్ట్ వాటర్ ఫాల్స్ చూపిస్తాను. ఎక్కడైనా లొకేషన్స్ కనపడితే అవి చూపెడతాను. ఓకేనా, బాయ్. ఇది చూస్తున్నారు కదా, మాకు కటికి వాటర్ ఫాల్స్లో ఫస్ట్ ఇది కనిపించింది అనమాట. ఇక్కడికి వెళ్ళాలి మనం. ఇంకా చాలా దూరం నడాలి, కొండ పైకి ఎక్కాలన్నమాట. లొకేషన్ అయితే చాలా బాగుంది, కానీ కాకపోతే పెద్దవాళ్ళతో వచ్చినందువల్ల కొద్దిగా అయితే ఇబ్బందిగా ఉంది. ఎలా కష్టపడి కటికి వాటర్ ఫాల్స్కి అయితే వచ్చాము. సౌండ్ వినిపిస్తుంది కదా, కాకపోతే ఇంకా మెట్లు నడాలి. వినడానికి సింపుల్గా ఉన్న ఎక్కడానికి మాత్రం తిక్క తీరిపోతుంది. చూపించారు భయ్య. కటికి ఈజ్ ద కనికరం సరే కదా. వాటర్ ఫాల్స్ రూట్ ఎలాగుందో మొత్తం జర్నీ అంతా కూడా ఎలాగే ఉంది. అక్కడ వెహికల్ దిగినప్పటి నుంచి వాటర్ ఫాల్స్ చేరుకునే వరకు మరి ఎలా ఉంటుందో తెలియదు. ప్రస్తుతానికి ఇప్పుడు వరకు అయితే ఇలాగే ఉంది జర్నీ మొత్తం. ఇది రూట్ చూసారు కదా. కటికి వాటర్ ఫాల్స్ పైకి వస్తే ఫస్ట్ కనపడింది. కటికి వాటర్ ఫాల్స్ చేరుకున్నాం అనమాట. ఇక మా ఎంజాయ్కి అయితే హద్దులు లేవు.